హాయ్ ఫ్రెండ్స్, నేను ఇక్కడ ఒక రైతు దగ్గరికి వచ్చా. అడ్రస్ అంతా ఆయనే చెప్తాడు, ఒకసారి విందాం. ఏం పేరు నా నీ పేరు? నా పేరు ఈశ్వర్న. గట్టిగా చెప్పనా? నా పేరు ఈశ్వర్న. ఇది బ్రహ్మంగార మఠం మండలము, కడప జిల్లా, ఎర్రంపల్లె విలేజ్. ఇది ఎర్రంపల్లె విలేజ్. ఎన్ని జీవాలు అయినా ఇప్పుడు నీ కాడ? నా కాడ వచ్చేసి 85 ఉన్నాయి. 85 గొర్రెలు ఉన్నాయి. 85 గొర్రెలు ఉండవి. ఇవే అనుకో గొర్రెలు. గొర్రెలన్నీ ఇవే అన్నటి. ఈశ్వర్ అన్న పేరు. ఇవే అన్న గొర్రెలు. పిల్లలు ఎన్ని ఉన్నాయినా? పిల్లలు వచ్చేసి 46 పిల్లలు ఉన్నాయి. 85 గొర్రెలకు గాను 85 గొర్రెలకు గాను 45 పిల్లలు ఉన్నాయి. 45 పిల్లలు ఉన్నాయి. నమ్మేటేనా ఎవరన్నా అడిగితే కదా? ఈ ప్రస్తుతానికి ఏమనుకోలే, మేము మేపుకుంటానే ఉన్నాము. దాన్ని రేట్ వచ్చినప్పుడు అమ్ముతాము. రేట్ వచ్చినప్పుడు అమ్ముతాం. ఇప్పుడు ఎన్ని 2 నెలలు ఉన్నట్టున్నాయి కదా? అవునా, 2 నెలల పిల్లలు ఉన్నాయి. 2 నెలల పిల్లలు ఉండవి, 3 నెలల పిల్లలు ఉండవి, అన్ని ఉన్నాయి. మేమైతే పొట్టేల పిల్లలు మాత్రమే అమ్ముతాము. కొదాల పిల్లలు అట్నే ఉండిస్తాము. మళ్ళీ బ్రీడింగ్ కోసం మళ్ళీ పెట్టుకుంటారు. అట్నే ఉండిస్తాం. పొట్టేల పిల్లలు అమ్ముకుంటా అంటే మనకు అమౌంట్ వస్తుంది. కొదాలు పెట్టుకుంటే మనకు గోల్ రేక్ వచ్చినప్పుడు అమౌంట్ మొత్తం మీద వస్తుంది అనమాట. ఒక టైంకి అవి పెద్ద అవుతాయి. ఒక 6 నెలలు 8 నెలలు ఉంటాయి కానీ అవి ధరలే పడతాయి. మామూలుగా ఆ రేట్ వచ్చి పిల్లలు ఇప్పుడు చిన్న పిల్లలు బొడుగులు ఉంటాయి కదా, అవి ఎన్నాళ్ళకి కడతాయి మళ్ళీ? బొడుగులు వచ్చేసి ఇప్పుడు వచ్చేసి 6 నెలలకే బొడుగు కడుతుంది. 6 నెలల కల్లా బొడుగు 6 నెలలకు బొడుగు కడుతుంది. కొన్ని పాల పనులు కూడా కడతాయి అనమాట. పాల పనులు కడితే కానీ నీకు ముందు 5 నెలలకే కొన్ని కడతాయి. మనం మేపే విధానాన్ని బట్టి ఉంటది అనుకోండి. మనం మంచి మేపితే గినా బెన్నే కడతాయి అనమాట. పాల పనులనే కడతాయి, ఇబ్బంది ఏం లేక. అంతే కదా, మేపు ఉండాలంట. మనం ఎంత మేపే విధానంలో ఉంది. ఎంత మేపితే అంత బాగుంటుంది అనమాట. ఇవి కొన్ని ఉండవి, ఇవి కొదాలు ఇట్లుండేటివి. ఇవన్నీ 6 నెలలప్పుడే కట్టినాయి అనమాట. ఇవన్నీ 6 నెలలప్పుడే కడతాయి. మనం మేపితే గినా మీకు ఇప్పుడు మడుపు కూడా కడతాయి అనమాట. గొర్రె ఇప్పుడు 3 నెలలకు 2 నెలలకు ఇయ్యంతది కదా, ఈ 2 నెలలకు కూడా గొర్రె కడుతుంది వెనకమ్మడే. మనం మేపాల దాని మీద తీసుకునే జాగ్రత్త బట్టి ఉంటది అనమాట. మేపు మంచిగా పెడితే గిన మడుపు కూడా కొడితే మనకి ఎక్కువ ఆదాయం వస్తుంది. అంతే కదా, వెనకమ్మడే మళ్ళా కడితే గిన నీకు ఇప్పుడు మామూలుగా గొర్రెలు అన్ని వచ్చేసి నవంబరు అక్టోబర్ మధ్య గొర్రెలన్నీ ఈత పడతాయి, ఈంతాయి అనమాట. అక్టోబర్ ఆ టైంలో మనం మేపుగిన మా టైం బాగా మేపితే గిన ఆ టైం అనే ముందు నుంచి మేపుకుంటా వచ్చే గొర్రెలో గిన సత్తా ఉందంటే గిన మనకు నవంబర్ డిసెంబర్ జనవరిలోనే మళ్ళా మడుపు కడతాయి. మడుపు కడితే ఏమవుతుంది అంటే మనకు బాగా ఎండాకాలం వస్తుంది అనమాట. అప్పుడేం పెద్దగా రోగాలనే తగ్గుతాయి. ఈ టైంలో ఈ నుంచి 1 నెల నుంచి ఆ టైంలో గొర్రెగిన ఈయన తెగిన ఆ పిల్లలన్నీ కూడా దాదాపు పోతాయి. వాన ఉండదు కాబట్టి ఆ పిల్లలు బాగా చేలొచ్చాయి, మంచి లెక్క వస్తుంది అనమాట. మడుపు కట్టిన అయితే గొర్రె మేపాలి ఆ టైంలో. ఏమంటే గొర్రె 2 సార్లు కడితే గొర్రె నొక్కపోద్ది అనమాట. మేపు మేకపోతే పాలకు నొక్కపోతాయి పిల్లలు కూడా. చిన్న పిల్లలు మళ్ళీ పాలకి ఇబ్బంది అవుతాయి. బాగా గొర్రెని మేపితే గిన పాలు అయితే గిన పిల్లలు చేలు వచ్చాయి. ఒకవేళ ఇప్పుడు కట్టింది అనుకున్న గొర్రె 2 నెలల వరకు పిల్లలకి ఇబ్బంది ఏం లేదు, పాలు ఉంటాయి. కట్టిన గొర్రెకు మళ్ళీ 2 నెలల వరకు పాలు ఉంటాయి. 2 నెలల గొర్రె కట్టినా గానీ మళ్ళా 2 నెలలు పాలు ఇస్తుంది అనమాట. 4 నెలలు పాలు తాగితే గిన పిల్ల ఇబ్బంది ఏం లేదు. ఇబ్బంది బాగుంటుంది, బాగుంటుంది, కొమ్ము వస్తుంది ఆ టయానికి. కొమ్ము వస్తుంది. ముదిరి పిల్ల అయితే మేపు బాగా మేస్తుంది కాబట్టి ఇబ్బంది ఏం లేదు. ఇప్పుడు చిన్న పిల్లలు ఎన్నాళ్ళకి మెచ్చాయినాయి? ఇప్పుడు ఆ పిల్ల ఉంది. చిన్న పిల్లలు 1.5 నుంచి ఆకు తింటాయి. ఆకు తింటాయి 1.5 నుంచి మొదలైతే తినేస్తాయి. మనం ఏదైనా సింకేసలాకు అది ఇది కట్టుకుంటే గిన ఆకు మంచి ఆకు కట్టుకుంటే గిన ఆ పాలతో పాటు ఆకు కూడా మంచి ఆకు ఉంటే గిన పిల్ల బాగా చేయవచ్చు. గూట్లోనే 10,000 పోతాయి కొన్ని అయితే గిన. మనం మేపు తగిన మామూలు ఆకు కట్టుకొని గూట్లోనే 10,000 పోతాయి. గుట్లోనే మంచి బాగా వేయాలంట, బాగా మేపాలి. మనం ఏం వేస్తారన్న మామూలుగా గుట్లో మేత? మీరు గూట్లో వచ్చేసి సీమ సాగు గాని సింకేసలాకు గాని మనకు ఏ ఆకు మనకు అందుబాటులో ఉంటే అవిశాఖ గాని అవిశాఖ కడితే పిల్లలు నడుము మలుచుకొని బాగా ఎన్నకేలు వచ్చాయి. నీకు 3 నెలల కల్లా పిల్ల 10,000 అమ్ముతాయి. జత 10,000 పోతాయి. అవిశాఖ పెడితే అవిశాఖ మేపుతాయి. ఇవి నా పిల్లి పేసర్ అంటారు కదా, అది మా పిల్ల బేసరైనా మంచి సతవేనా? పిల్ల బేసరైనా గానీ సతవే బాగా. పిల్ల బేసర కట్టినా గానీ ఇబ్బంది ఏం లేదు. పిల్ల బేసర గానీ అవిశాఖ గానీ సీమేశాఖ గానీ దాంట్లో అయితే అది మంచి మేపు. దాంట్లో అవి తిని సాయంత్రం వచ్చి పాలు కింద అంటే ఇబ్బందే లేదు. 3 నెలల కల్లా పిల్ల నీకు 10,000 రెడీ అవుతాయి. మా కాడైతే 3 నెలలకే 10,000 గూట్లోనే పోతాయి. ఏమంటే పిల్లలు మేత బాగుంది, మీకు మేత బాగుంటది. మేత బాగుంటది, మేము మేపుతాం కూడా. మేపితే మనకు బెన్నే పోతాయి పిల్లలు 10,000 పోతాయి.
మనం ఏదైనా మేపేదాన్ని బట్టి ఉంటుంది అనమాట. అంతే కదా, మేపేదాన్ని బట్టి దాన్ని జాగ్రత్తలు తీసుకోవాలి. ఏంటంటే ఇవి కొంచెం జబ్బులు ఎక్కువ కాబట్టి. ఇప్పుడు మీ దాంట్లో జబ్బులు ఏమన్నా ఉన్నాయన్నా? ఈ దాంట్లో మాకేం లేదున్నా. ఎప్పుడైనా మనం గొర్రె మేపేటప్పుడు జబ్బులు అనేది వస్తాయి. ఫస్ట్ ఏం చేయాలంటే మనం తెచ్చుకున్న తర్వాత మన గొర్రెలు మన దగ్గరకు వచ్చేసి కనీసం 8 నెలలని గుర్తుపెట్టుకొని పీపీఆర్ వ్యాక్సిన్ అనేది వేయించుకోవాలి. మనం సీజన్ ప్రకారం వ్యాక్సిన్ వేయించుకోవాలి, కంపల్సరీ వేయించుకోవాలి. సీజన్ లో పీపీఆర్ వ్యాక్సిన్ అనేది ఒకటి కంపల్సరీ వేసుకోవాలి. ఎవరై రైతు మామూలుగా గొర్రె మేపే అతను, ఎందుకంటే గొర్రె బయటికి పోతే అక్కడ మేస్తా ఉంటది. మేసినప్పుడు ఆ పురుగులు అవి తింటా ఉంటాయి అన్నమాట. తినేటప్పుడు ఏమవుతుందంటే మనం ఈ పీపీఆర్ వ్యాక్సిన్ అనేది వేస్తే అరుగుదల అనేది గొర్రె అనేది పారకుండా ఉంటది అనమాట. లేకపోతే పురుగు లోపల అట్నే ఉండి పారితే గొర్రె పురుగు మంది పన్ని మా గొర్రె మేపేదానా మాకు అర్థమైపోద్ది అనమాట. ఏది పారుతుంది, ఏది మీకు రోగం వచ్చింది, దీనికి అంచనా మనకు తెలిసిపోద్ది అనమాట. ఆ పారడు అనేది ఏంటంటే ఒకదానికి వచ్చిందంటే ఆటోమేటిక్ అన్నింటికి వస్తుంది. కాబట్టి మనం ఆ సూదులు అనేవి ఖచ్చితంగా వేయించుకోవాలన్నమాట. మేమైతే కానీ 8 నెలలకు ఒకసారి కంపల్సరీ సూదులు వేయించుకుంటాం, పీపీఆర్ సూదులు వేపిస్తాం. ఏ రోగానికి వెనకమ్మడి మళ్ళీ బేచ్చారు 8 నెలలకు ఒకసారి వేస్తాం మేము. అప్పుడు ఏమవుతుందంటే ఈ పారడు అనేది ఉండదు, పురుగులు అనేవి లోపల ఇబ్బంది లేకుండా ఉంటుంది ఆ వ్యాక్సిన్ వేసేగిన. ఏమేమి వేస్తారన్నా వ్యాక్సిన్ లో? పీపీఆర్ ఒకటి వేస్తాము, మళ్ళీ వచ్చేసి బొబ్బు అని ఒకటి వస్తుంది కడుపు కింద. మామూలుగా ఎంత పగుళ్ళు వచ్చాయి పైన వరకు, అమ్మవారం అది లోపల బొబ్బలు వచ్చాయి, పగుళ్ళు వచ్చాయి. అప్పుడు గోరె తట్టుకోలేదు, పడితే అన్ని పోతాయి, కట్ట కూడా దెబ్బ వస్తుంది. అందుకు కాబట్టి ఆ బొబ్బ సూదులు మటుకు ఖచ్చితంగా వేపిస్తాం మేము. మళ్ళా మనం ఏదో ఒక 500-600తో పోయేది కట్టకు అదేంత ఒక 400 పెడితే 80 జీవాలు కట్టొస్తుంది. ఈ పీపీఆర్ అనేది ఏంటంటే 400 పెడితే 90 జీవాలు ఖచ్చితంగా వస్తాయి. ఓన్లీ ఒక్కటి వేస్తాం, ఒక జిరా వేస్తాం అంతే, జిరా అంతే, 90 దాంట్లోకి వస్తుంది. అది మేము 8 నెలలకు ఒకసారి వేపిస్తాము. బొబ్బాయి కూడా 8 నెలలకు ఒకసారి వేపిస్తాం. ఎందుకంటే బొబ్బ ఇప్పుడు వేపిస్తాము, మొదలవుతుంది కాబట్టి బొబ్బ సూదులు ఇప్పుడు ఖచ్చితంగా వేపిస్తాం మేము. బొబ్బ సూదులు వేపిస్తే నీకు రాకుండా ఉంటుంది అనమాట. ఆ సూదులు వేపించుకుంటే అసలు రాదు. ఇప్పుడు మనం ఆ సూదులు వేపించిన మనకు పక్క వాళ్ళు ఎవరైనా వేపిలేదు అనుకో, ఈ మా కొడుకు తీసుకుపోయి దాంట్లో తోలినా కానీ ఏం కాదు. 1-2 వచ్చినా మళ్ళా సాగతీరుతాయి, ఏం కాదు. 1-2 ఉంటే కూడా రాదు, అంత పవర్ గా పనిచేస్తుంది ఆ సూదులు. మందులు వేసుకుంటే టీకాలు కరెక్ట్ దానికి పీపీఆర్ అని, అది బొబ్బ సూదులని ఈ ఇబ్బంది లే. ఈ గాలికుంట్లు దీనిలోకున్నా గాలికుంటు కూడా సూదులు వచ్చాయి. అవి ఇప్పుడు ఏం పని లేక గాలికుంటు మీ దానికి ఏం రాలేదు, ఒక దాంట్లో కూడా ఇప్పుడు ఏం లేదు బా. ఇంకా ముందు ఉన్నది, ఇప్పుడు ఏం లేవు, గింటే ఏం లేవు మా దాంట్లో. అప్పుడు ఎప్పుడంటే అది వానాకాలం సూదులు గాలికుంటు సూదులు వేపించుకోవాలి ఖచ్చితంగా వేపించాం. అప్పుడు కూడా వేపించినాం మేము, అందుకు మీరు ఏం ఇబ్బంది లేదు. అయినా ఏమన్నా లైట్ గా ఉంటాయి గాలికుంటు సూదులు అయితే అప్పుడు వేపించినాం మేము, వానాకాలం వేపించినాము. ఇప్పుడైతే ఇంకా గాలికుంటు సూదులు ఏం పనిలే. ఇప్పుడు మేము ఇప్పుడు ఏం వేపించామంటే పీపీఆర్ 8 నెలలకు ఒకసారి గుర్తు పెట్టుకొని పీపీఆర్ వేపించాము. ఇప్పుడు ఇంకా వచ్చింది కాబట్టి బొబ్బ సూదులు వేపిస్తాము, రెడీగా నెక్స్ట్ వస్తుంది కాబట్టి. ఎవరైనా రైతుల గురించి చెప్పాలంటే ఇప్పుడు రైతులు మాత్రము మా మాదిరి గొల్ల మేపే వాళ్ళు ఎవరైనా ఉంటే వాళ్ళు ఖచ్చితంగా బొబ్బ సూదులు మటుకు ఖచ్చితంగా వేపించుకోమని చెప్పండి. మీరైనా కానీ మన ఛానల్ ద్వారా తెలుస్తుంది అందరికీ, ఛానల్ ద్వారా చెప్పండి. ఇప్పుడే బొబ్బ సూదులు కానీ ఖచ్చితంగా వేపించుకోమని చెప్పండి. ఎందుకంటే మేము కూడా వేస్తాము బొబ్బ సూదులు ఖచ్చితంగా వేయాలి. ఈ ఎండాకాలం అనేది వచ్చి ఇప్పుడు వచ్చే ఎన్ని రోజులు పనిచేస్తాను, మళ్ళీ 8 నెలలు పనిచేస్తుంది. 8 నెలలు ఇబ్బంది లేదు, 8 నెలలు ఇబ్బందే లేదు. ఈ బొబ్బ సూదులు అనేది 14 రోజులకు పడుతుంది మనకు. 14 రోజులకు పడుతుంది. బొబ్బ అనేది ఆకుల పట్ట అంటది. మనం ఇప్పుడే వేపించుకొని రెడీగా ఉండాలి. వచ్చినాక బేజంలు అంటే అది పట్టడానికి 14 రోజులు 15 రోజులు పడుతుంది. ఆ టైంలో మన మంద దెబ్బతింటది పూర్తిగా. మనకు గొల్ల మేపలకు అందరికి తెలుసు అనమాట. అలాంటి వాళ్ళకు ఒకసారి పడిందంటే బొబ్బ పడిందంటే వాళ్ళకే తెలుసు. మళ్ళీ మేము ఎట్లా అంటే ఒకటి చూపిందంటే మా కట్టలు అంటే చూపుతుంది అది. అందుకని మేము జాగ్రత్తగా ముందే వేసుకుంటారు, బొబ్బ సూదులు వేపిస్తాం.
బొబ్బసూది లేపిస్తాము. గాలికుంట అనేది కదా మీరు, గాలికుంట అనేది అప్పుడు వానాకాలం లేపిస్తాం. ఈ పుర్రోగాని పీపీఆర్ అనేది 8 నెలలకు ఒకసారి గుర్తుపెట్టుకుని ఖచ్చితంగా వేపిస్తాం. అప్పుడు ఏమవుతుందంటే రోగాలు అనేవి పెద్దగా రావు, ఇబ్బంది లేకుండా ఉంటుంది అనమాట. ఈ మూజబ్బు అనేది చూపుతా ఉంటది. ఈ మూజబ్బు చూపుతా అంటే మూజబ్బు కూడా సూదులు వచ్చినాయి, అయితే పూర్తిగా కంట్రోల్ కాదు. ఏదన్నా మళ్ళీ మధ్య మధ్యలో ఒకదానికి చూపిస్తా ఉంటది. పెన్సిలిన్లు వేము నా మూజబ్బుకు టెరామిస్ అని వేస్తాం. టెరామిస్ అని వేస్తే కోలుకుంటది. గొర్రె ఏంటంటే అమ్మవారు కాబట్టి కొంత రాగి సరి గాని మజ్జిగ గాని పెట్టుకుంటా అంటే 3 రోజులు కడుపులో పోతుంది. కడుపులో పోసిన తర్వాత ఒక 3 నెలలు 3 రోజులు 3 నెలలు కాదు 3 రోజులు టానిక్ అంటే టెరామిస్ అని వేసుకొని కడుపులో ఏం తినలేదు పాపం, వచ్చే గుల్లలని లేచి నోరు ఆడనీరు. ఆ టైంలో గొర్రెకి ఆలి తక్కువ అవుతుంది, శక్తి ఉండదు. అప్పుడు శక్తి లేకుండా ఉంటే అది మన మటన్ని వదిలిపెట్టేచ్చు. జాగ్రత్త తీసుకోకపోతే గొర్రె దెబ్బ తిని ఏటికి ప్రమాదం లేక గురవుతుంది. అందుకాటి ఏం చేస్తే మనం రాయిసరి కాంచి గాని రాయిసరి చల్లార్చి కాంచి పోయి 2 బాటలు ఎక్కించంటే రోజు మనం పొద్దున్న సాయంత్రము ఆ అమ్మవారు దిగేంత వరకు గొర్రెతో 5 రోజులు పడుతుంది. మనము జాగ్రత్త తీసుకోకుండా సూది లేకుంటే ఇంకా టైం కూడా పడుతుంది. 3 రోజులు 4 రోజుల్లో మనం బయట చెయ్యి బాగా పెట్టుకొని సూది వేసుకొని కరెక్ట్ గా వాడితే 3 రోజుల కల్లా కాలువ దిగిపోతుంది. లోపల అమ్మవారు లేకుండా కాలువ దిగిపోతుంది. కాలువ బందెట్టు నడుస్తుంది అనమాట. ఆ నడిచినప్పుడు మళ్ళీ 2-3 రోజుల కల్లా గొర్రె తొక్కొని పోతుంది, మళ్ళీ గొల్ల పడిపోతుంది. మనం ఆ రాయి సైడ్ అయ్యి పెట్టకుంటే గొర్రె దెబ్బతిని ఇబ్బంది అవుతుంది. శక్తి ఉండదు కాబట్టి ఇబ్బంది అవుతుంది. కాబట్టి ఖచ్చితంగా మనము పీపీఆర్ దానికి అది మామూలుగా టెరామిస్ వేసుకొని రాజ్యం పెట్టుకోవాల్సిందే. పోసిన దానికల్లా పోసుకొని జాగ్రత్త తీసుకుంటే కింద మనకు ఇబ్బంది లేకుండా ఉంటుంది. ఏంటంటే కొంచెం వరకు అయినా మనకు తగ్గుతుంది ఏదైనా పోసేదానికి కూడా. ఇప్పుడు కొత్తగా ఎవరైనా స్టార్ట్ చేయాలనుకున్నారనుకో, ఎన్ని గొర్రెలు జీవాలతో పెట్టుకుంటే మేలంటావు? గొర్రెలు ఎక్కువ పని లేదన్నా స్టార్ట్ చేసే వాళ్ళు ఏమంటే గొర్రెలు మంచి ఆదాయం ఉంది దీంట్లో. నువ్వు ఎన్ని సంవత్సరాలు చేస్తున్నావు? మేము వచ్చేసి ఇప్పుడు 10 సంవత్సరాల నుంచి గొర్రెలు మేపుతానే ఉన్నాం. 10 సంవత్సరాల నుంచి మేపుతున్నావు? మేము ఎక్కువ పెట్టము, ఎందుకంటే ఎక్కువ పెట్టినా గొర్రెకు మేప అవ్వదు. ఊరక కొంతమంది పెడతా అంటారు ఆశతోటి 100-150 పెడతా అంటారు, అవసరం లేదు. నేను చూస్తానులే మా ఊళ్ళో కూడా 100-150 గొర్రెలు పెట్టినా ఒకటే నా 80 గొర్రెలు ఉన్నాయి. ఈ నా ఆదాయం కూడా వాళ్ళకు రాదు. ఎక్కువ పని లేదు, గొర్రెలు ఒక 70 పెద్ద జీవాలు ఉంటే చాలు, అంతకంటే జాస్తి అవసరం లేదు. నన్ను అడిగితే ఎవరైనా మొదలు పెట్టే వాళ్ళైనా మేపుకోవాలని గొర్రె తెచ్చుకోవాలనుకునే గానీ తక్కువలో మొదలు పెట్టాలంటారు. తక్కువలోనే చాలు, 80 చాలు, 80-70 చాలు. ఒక సంవత్సరం ఉంటే అయ్యే 100-130 అవుతాయి.